금빛 바늘이 담긴 신비한 수정, 바로 금침수정입니다. 루틸은 라틴어 르치투스에서 온 말로 빛나고 있다는 뜻이에요. 비너스의 머리카락, 큐피드의 화살로 불리며 행운과 금전운을 끌어들이는 신비로운 원석. 특히 사업가나 투자를 하는 분들이 이 금침수정을 찾는 이유는 돈에 대한 직관력과 판단력을 높여 중요한 순간 올바른 결정을 내리도록 도와주기 때문입니다. 뿐만 아니라 강력한 정화 능력으로 나쁜 기운을 몰아내고 긍정적 에너지를 증폭시켜 마음의 평화를 가져다 줍니다. 재물운과 행운 상승은 물론 기관지 건강과 기침 완화까지 당신의 운과 건강 모두 챙기는 원석 금침수정을 375골드와 만나보세요.